ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้ในพระองค์เอง ขอถวายความเคารพพระเดชพระคุณหลวงพ่อวีระ ศิลโชโต ขอโอกาสคณะสงฆ์นะ ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 26 นะ กุมภาพันธ์ 2569 นะ กำลังทำกิจกรรมยามแลงนะ ซอยกระตุ้นนะ ในการฝึกสติสมาธิปัญญาของนะ อาศัยนี่แหละนะ การนะ มาร่วมกิจกรรมนะ ในการรับสื่อนะ ในการกระตุ้นนะ เพื่อการศึกษา บางคนยังบ่เข้าใจธรรมะนะ ยังบ่เข้าใจ ต้องอาศัยฟังบ่อยๆ นะ ฟังบ่อยๆ พิจารณาบ่อยๆ นะ มันก็อาจจะเข้าใจได้นะ ในชาตินี้นะ แต่บางทีฟังเท่าใดเท่าใดก็บ่เข้าใจนะ ฟังบ่อยปานใดก็ยังบ่เข้าใจอยู่ แต่ก็ปฏิเสธบ่ได้ไงนะ บ่ฟังบ่ได้เด้ บ่ฟังแฮ่งจะบ่เข้าใจเด้ ธรรมะนะ ต้องอาศัยการฟังเนี่ยนะ จะเข้าใจต้องอาศัยการฟัง เขาสั่งก็ต้องอาศัยการอ่าน เห็นบ่ บ่อ่านกับฟังละสองอย่างนะ จึงจะพิจารณานะ สื่อธรรมะได้ นั่นบ่มีนะ บางคนบ่มักอ่านหนังสือนะ คือครูบานี่บ่มักอ่านหนังสือนะ คันบ่มาฟังเทศน์ก็บ่เข้าใจธรรมะดอกนะ ฟังนะ หลวงปู่หลวงตา ครูบาอาจารย์ รูปนั่นรูปนี่ โอ้ย ฟังมาหลายนะ กว่าจะเข้าใจนี่ บ่แม่นฟังแต่หลวงพ่อเทศน์ผู้เดียวเด้ นั่นรู้สึกว่าฝนจะมาว่ะ เสียงปกแปกปกแปกนะ บ่แม่นฟังแต่หลวงพ่อเทศน์ผู้เดียวนะ ฟังหลวงปู่หลวงตาครูบาอาจารย์มาหลายรูปนะ กว่าจะเข้าใจได้ บ่แม่นของง่ายๆ นะ เฮาฟังบางที คันผู้ใดฟังนะ หลวงพ่อบ่เข้าใจก็พยายามหาธรรมะที่มันเป็นนะ สื่อธรรมะที่เป็นธรรมะดับทุกข์ก็ได้ นำมาฟังนะ หรือเฮาอาจจะยังบ่เข้าใจธรรมะดับทุกข์ก็นะ ฟังครูบาอาจารย์ที่เพิ่นเทศน์นะ เรื่องศีลธรรม คุณธรรม อิหยังบาง มันก็จะได้สะสมบ่มนะ อินทรีย์บารมีของเฮาไป บางทีมันก็เป็นพลัง เป็นพลังใจให้เฮานะ แต่ก่อนนะฟังนะ บางทีเฮาฟังครูบาอาจารย์มันปฏิบัตินะ แต่ว่าเฮาฟังเทศน์ปฏิบัตินะ มันบ่เข้าใจไงนะ แต่ก่อนนะครูบาไปฟังเทศน์นะ หลวงปู่หล้า หลวงปู่ชานะ หลวงพ่อสมภพ หยังนะ หลายๆ ครูบาอาจารย์นะ ฟังมาหลายครูบาอาจารย์ หลวงตามหาบัวพวกนี้นะ ฟังมา หลวงพ่อพุทธทาสนะ ที่มีนะ ยิ่งอยู่ในยูทูบอะ อยู่ในช่องออนไลน์อะ มันจะมีนะ เฮาพิมพ์มามันก็จะขึ้นมานะ ครูบาอาจารย์ยิ่งซุมื้อนี้มีหลายนะ เฮาฟังที่นะ เหตุปัจจัยเฮามันยังนะ ยังบ่ถึง ยังบ่ถึงพร้อมนะ ยังบ่พร้อมที่เขาจะเข้าใจธรรมะดับทุกข์ มันก็บ่เข้าใจอยู่ดีแหละนะ มันก็จะได้แค่เรื่องศีลธรรม คุณธรรม ได้แต่เรื่องโลกิยะเพิ่นว่า ธรรมะที่เป็นชั้นของศีลธรรม คุณธรรมไง ของโลกี ของสัตว์โลกที่บ่เข้าใจเรื่องโลกุตระ นั่นก็จะเข้าใจแค่ว่า อันใดดี อันใดบาป อันใดบุญ อันใดนรกสวรรค์อิหยังซี้ มันก็จะเข้าใจเรื่องพวกนี้ได้นะ มันก็จะนะ กลัวบาปนะ กลัวบาป บ่อยากทำบาปนะ ก็เว้นบาป แล้วก็ทำบุญได้นะ ก็จะอยู่ในศีลในธรรมนะ รักษาศีลนะ อยู่แบบบ่เฮ็ดสิ่งที่มันเบียดเบียนได้นะ แต่ว่าจะบ่เข้าใจเรื่องการละอุปาทานขันธ์เนี่ยนะ ฟังจั่งใดจั่งใดก็บ่เข้าใจนะ แม้แต่ฮู้ว่านะ ความยึดมั่นในอุปาทานขันธ์นี่เป็นทุกข์ แต่ก็บ่ฮู้ว่าอุปาทานขันธ์คืออิหยังนะ ขันธ์คืออิหยังอะนะ เว้าเรื่องขันธ์นี่มันก็จะบ่เข้าใจเรื่องของขันธ์นะ ถึงจะฟังเท่าใดมันก็เหมือนมันบ่ให้ความสนใจ บ่ให้คุณค่า บ่ให้ค่าในเรื่องของคำว่าขันธ์ ขันธ์นะ ขันธ์ห้านี่เฮาจะบ่ค่อยสนใจหรอกนะ เวลาเพิ่นเทศน์เรื่องละขันธ์ห้า ละอุปาทานขันธ์เนี่ยนะ จิตวิญญาณมันก็จะบ่มีพลังนะ บ่มีพลังที่จะพิจารณานะ มองบ่เห็นธรรมชาติของขันธ์นะ นะ มันหลงขันธ์อยู่ไงนะ มันหลงขันธ์ มันบ่รู้ดอกว่าเรื่องละขันธ์คือเรื่องอิหยังนะ บ่ฮู้นะ เพิ่นบอกว่าให้ละอุปาทานขันธ์เด้อ ว่าซั่นนะ เข้าใจอยู่ว่านะ เคยสวดว่านะ สังขิเตนะ ปัญจุปาทานขันธาทุกขานะ ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ ว่าซั่น ว่าโดยย่ออุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ เอ๊ะ มันก็ง่ายๆ นี่นะ แต่ว่าก็บ่เข้าใจขันธ์อยู่ดีนะ คือมันหลงขันธ์นะ คนเฮานี่มันหลงขันธ์นี่ มันก็เลยปัญหาคือตรงนี้แหละนะ ปัญหาคือมันเกิดมาแล้วมันมาหลงขันธ์นะ มันอยู่กับขันธ์แล้วมันหลงนะ ก็เลยเอาขันธ์นี่มาเฮ็ดนั่นเฮ็ดนี่ แล้วก็หลงเป็นตัวเป็นตน เป็นเฮาเป็นเขา นะ เป็นนั่นเป็นนี่ อันนี้มันหลงขันธ์ไง นี่ฟังบ่เข้าใจนะ ฟังบ่เข้าใจ โอ้ย ฟังอยู่หลายปีนะ ฟังธรรมะดับทุกข์นี่ 5 ปี 6 ปีนะ พอเริ่มเข้าใจแล้ว ก็บ่แม่นว่าจะปฏิบัติได้ง่ายๆ นะ เริ่มเข้าใจใหม่ๆ นี่ มันก็ฟุ้งเนาะ ฟุ้งในธรรมอะนะ คนที่เข้าใจใหม่ๆ นี่ โอ้ย นะ อยากให้หมู่ฮู้นำคือหยังนี่นะ อยากให้หมู่ฮู้นำ อยากเทศน์ อยากเว้า เห็นหน้าคนนี่ โอ้ย อยากจะบอกว่าเจ้าคือโง่แท้ บ่ฮู้จักบ่เรื่องของขันธ์นี่นะ อยากเทศน์หมั่นเด้นะ หมั่นเทศน์คือหยังนี่นะ สมัยรู้ธรรมะใหม่ๆ หมั่นเทศน์นะ แต่ว่าปฏิบัติบ่ได้ดอก แต่ว่าใจมันเห็นน่ะนะ มันตื่นเต้น ภาษานะ เฮาเห่อของใหม่นะ เห่อของใหม่แล้วตื่นเต้น อยากเทศน์ โอ้ย อยากให้หมู่ได้เห็นนำ อยากให้หมู่ได้ฮู้นำ อยากให้หมู่ได้ซิมนะ ได้กินนำนะ โตไปกินมา โอ้ แซ่บอยู่เด้ เพิ่นว่า ชวนหมู่ จักหมู่สิแซ่บบ่แซ่บบ่ฮู้ แต่ว่าโตแซ่บไง โตก็ชวนแต่หมู่นะ เห็นผู้ใดบ่ได้ อยากชวนให้กินนำโลด อยากชวนให้เฮ็ดนำโลดนะ ใหม่ๆ ไง พอโดนไป โดนไป โดนไป เริ่มนั้นแล้ว มันก็ โอ้ เข้าใจเด้ เข้าใจว่า โอ้ นะ เฮาแซ่บ หมู่กับ หมู่ผู้อื่นก็บ่แม่นว่าจะแซ่บนำเฮาซุคนนี่ บ่แม่นเนาะ นะ เฮามักหวาน หมู่บางคนเขาก็บ่มักหวาน เขามักเปรี้ยวนะ เขามักเผ็ดนะ เขาบ่ได้มักคือเฮานะ เฮา แต่ก่อนเฮาบ่เข้าใจไง เฮาว่าดี ดี ดี อันนี้ดี อันนี้ดี เฮาสิไปยัดเยียดให้เขานะ เขาบ่เอานำดอกนะ บางคนนะ บางสิ่งบางอย่าง ถึงบอกว่านะ คิดว่ามันดีนะ ใช่ว่าทุกคนจะเห็นดีตามนะ ต่อให้เฮาบอกว่าอิหยังมันดีขนาดใดก็ตามนะ ใช่ว่าจะเอาไปยกนะ ของดีๆ อะ เอาให้คนบางคนเขาก็บ่เอานะ เขาบ่เอานะ เขาบอกว่านี่ อันนี้นี่ดี มีประโยชน์นะ เอาให้เขา โอ้ เขาบ่เอา เขาบ่มัก เขาบ่เคยกิน เขาบ่เคยเห็น เห็นบ่ คำว่าตำบักหุ่งนี่แซ่บคือหยังนี่ บอกฝรั่ง ฝรั่งซิมเบิ่งคำเดียว เอ้ย เหม็นปลาแดก ว่าซั่น คายทันทีเลยนะ เฮา ของมักของเฮาว่า บ่มื้อใดบ่มีตำบักหุ่ง กินข้าวบ่แล้ว เพิ่นว่า อันนั้นใครแน่ตำบักหุ่ง เพิ่นว่า เนี่ย เห็นบ่ มันต่างกันไงนะ ธรรมะคือกันนะ เรื่องของธรรมะคือกันนะ อย่าคิดว่าทุกคนน่าจะเข้าใจเห็นเหมือนๆ กันนะ บ่แม่นนะ ฟังอยู่บ่เซา บางคนฟังนะ ฟังอยู่เท่าใดเท่าใดก็ยังบ่เห็นอยู่ ยังบ่เข้าใจนะ บ่เข้าใจง่ายๆ มันเป็นเรื่องยากนะ สำหรับคนบางคนนะ เป็นเรื่องง่ายสำหรับคนบางคนคือกัน มันแล้วแต่เหตุแต่ปัจจัยของเฮา บางทีอยากเข้าใจแทบตาย แต่ก็บ่เข้าใจ บางคนบ่ได้อยากเข้าใจดอก แต่เขาก็เข้าใจ เขามานั่งฟังพิจารณาไป เอ้า แม่นเนาะ แม่นเนาะ บ่ได้ตั้งใจฟังด้วยซ้ำไปนะ บางคนมาเนี่ยนะ เขาบ่ได้มาตั้งใจที่จะมานะ ศึกษาเพื่อพ้นทุกข์อิหยังดอกนะ บ่ได้ตั้งใจที่จะมาพิจารณาธรรมะเพื่อพ้นทุกข์นะ แต่ว่าพอฟังไป ฟังไป พิจารณาตามนะ มันมีเหตุปัจจัยของเขา ฟังไปฟังมา เอ้า มันแม่นความเพิ่นตัวนี้นะ มันแม่นความครูบาอาจารย์เพิ่นเทศน์เนาะ แม่นความเพิ่นอีหลีนั่นแหละนะ เนี่ย มันเป็นจั่งซั้นอีหลี เป็นจั่งซี้อีหลี โอ้ เฮาเนี่ย คนมีปัญญาไงนะ คนมีปัญญานะ พอมีเหตุปัจจัยก็พิจารณา พิจารณาเนี่ย มันก็เลยแบบ โอ้ นะ ยอมนะ ยอมเชื่อ ยอมปฏิบัติ นี่ มันมีไงนะ เหตุปัจจัยของเฮาแต่ละคนนะ มันมีอยู่นะ เฮามาอยู่ตรงนี้ก็มีเหตุมีปัจจัยนี่นะ มีบุญสัมพันธ์ ธรรมะสัมพันธ์นะ กับครูบาอาจารย์นะ กับหมู่คณะนะ กับสถานที่ตรงนี้นะ เฮาก็มา บางคนมาแต่กว้างแต่ไกลนะ ต่างถิ่นต่างแดนต่างประเทศนะ มานะ บ่ฮู้จักกันมาก่อนนะ ก็มานะ บ่ฮู้อะนะ จับผิดจับถูกมาจั่งใดก็บ่ฮู้ ก็มาเจอกัน มาอยู่นี่ บางคนก็อยู่มาหลายปีแล้วนะ บ่ได้เกิดอยู่นี่ บ้านบ่ได้อยู่ใกล้แถวนี้นะ บางคนน่ะนะ อยู่ต่างถิ่นต่างแดนนะ ก็มาเจอกันอยู่ตรงนี้ แต่มันก็ผูกพันกันนะ มาอยู่นำกัน นะ อยู่ไปโดนก็จะฮู้ว่า สถานที่ตรงนี้นะ เฮามีจุดหมาย มีเป้าหมายอิหยัง มันก็จะรู้ พออยู่ไปโดนๆ นะ อยู่แล้วก็ผูกพันกับตรงนี้ ก็บ่อยากไปไส บางคนเคยอยู่นะ ไปมาหลายบ่อนนะ ก็บ่คืออยู่นี่นะ บางคนบอกว่า โอ้ย บ่ไปไสแล้วนะ จะอยู่นำหลวงพ่อนี่ล่ะ อยู่นำครูบาอาจารย์อยู่นี่ล่ะนะ บ่อยากไปทางใดแล้ว ข้าน้อยนะ สิอยู่วัดนะ นำตรงนี้ล่ะ ขออยู่นี่ ตายอยู่นี่ บางคนบอก ฝากนะ ฝากผีฝากไข้ไว้กับนะ หลวงพ่อ ตายก็ให้เพิ่นนะ เผาเพิ่นฝังอยู่นี่ล่ะ ว่าซั่น บางคนมาบอกว่า ข้าน้อยขอตายอยู่นะ มาตายอยู่นี่ บ่ไปทางใดแล้วนะ บางคนบอกไปมาหลายบ่อนแล้วนะ บ่ไปนะ เซาแล้วนะ เซาไปแล้ว เมื่อยแล้ว เฒ่าแล้ว แก่แล้วนะ มาฮู้ธรรมะนี่แล้วนะ ก็สิบ่อยากไปคือแต่เก่านะ แนวมันฮู้ คันฮู้ธรรมะแล้ว มันจะบ่ดิ้นรนนะ บ่ดิ้นรนเรื่องการไปอะไรนะ นะ มีเหตุก็ไปอยู่นะ ไปบริหารขันธ์ ไปสงเคราะห์ก้อนทุกข์นะ ก็ไปอยู่นะ บ่แม่นว่าบ่ไปไสเลยนะ เฮามีเหตุปัจจัยก็ไปนะ ไปนะ แต่บ่ได้คิดว่าจะไปปักหลักอยู่ตรงนั้นตรงนี้นะ เฮานะ นอกเสียจากว่านะ มันมีเหตุนะ ให้ต้องไปนะ ไปหยังล่ะ ไปดูแลนะ ไปสงเคราะห์ หรือไปเฮ็ดกิจ ภารกิจที่มันจำเป็นอิหยังนะ บ่ได้คิดว่า โอ้ย จะไปอยู่ปฏิบัติตรงนั้นตรงนี้ เพื่อที่ให้ตรงนี้ ตรงนั้นมันดีกว่าตรงนี้อิหยังแบบนี้ มันจะบ่มีไง เนี่ย มันจะบ่ได้คิดหานะ บ่ได้คิดว่าหาอาจารย์ใหม่ ครูบาอาจารย์รูปใหม่นะ อาจารย์รูปนั่นดีกว่าอาจารย์รูปนี้อิหยัง มันจะบ่คิดแบบนี้นะ เพราะว่ามันเข้าใจธรรมะแล้ว มันจะบ่ไปเสพเรื่องของบุคคลแล้วนะ คนที่เข้าใจธรรมะจะบ่ไปเสพเรื่องของบุคคลนะ จะอยู่กับบุคคลนะ ตรงใดก็ได้ที่มีนะ บุคคลที่มันเรียกว่าสัปปายะนะ คนที่บ่เบียดเบียนกันนะ คนที่อยู่ด้วยกันนะ บ่มีปัญหานะ บ่สร้างปัญหาให้กันนะ อยู่นำกันแล้วก็อยู่สงเคราะห์กันนะ อยู่ง่ายๆ นะ บ่มีเรื่องนะ แต่ละคน แต่ละคนนะ อยู่มันก็จะซอยเหลือกันนะ มีหยังก็เอามาแบ่งกันกินกันใช้ ดูแลกันไป ก้อนทุกข์มันมี แม่นบ่ คือจั่งนะ เฮามาอยู่วัดนำกันนี่ บางคนมีเงินมีทองก็เอามากินมาทาน เอามาให้มาใช้ เฮ็ดนั่นเฮ็ดนี่ เสียค่าน้ำค่าไฟนะ ซื้อแนวอยากแนวกินนะ แม่ชีแม่พราหมณ์บางคนก็ซื้อมานะ ซื้ออันนั้นมา ซื้ออันนี้มา มาถวายพระบ้าง มาถวายนะ หมู่เฮานี่แหละนะ ถวายโยม มาเลี้ยงโยมนะ หมู่คณะ เห็นบ่ นะ มีก็สงเคราะห์นะ เลี้ยงกันไปนะ สงเคราะห์กันไปนะ แต่ละคนนะ ผู้ใดมีเหตุมีปัจจัยเฮ็ดได้ไง แล้วก็บ่เบียดเบียนตนเองนะ บ่เบียดเบียนคนอื่น เนี่ย มันก็อยู่แบบนะ เหมือนญาติพี่น้องนะ อยู่เหมือนครอบครัวใหญ่ๆ ครอบครัวหนึ่ง โดยมีธรรมะนี่แหละนะ เป็นตัวเชื่อมนะ ประสานกันอยู่นะ ผู้ใดเฮ็ดอิหยัง ทำอิหยังอยู่ มันก็จะนะ อันใดดีบ่ดี มันก็จะนะ บริหารจัดการโดยธรรมไง ธรรมะจัดสรรไงนะ มาอยู่นำนะ ครูบาอาจารย์ มันก็จะมีเรื่องใส่ธรรมะมาบริหารจัดการ เรียกว่าธรรมะจัดสรรนะ คนที่มาอยู่ตรงนี้ก็เลยถูกจัดสรรขึ้นมาโดยธรรมะนะ ที่อยู่กันได้แบบนี้นะ ที่อยู่กันนะ หลายๆ จั่งซี้ได้ ก็เพราะว่าเหตุที่เฮามีธรรมะไงนะ เหตุที่เฮามีธรรมะ ธรรมะมันก็จัดสรรให้เฮาได้อยู่ร่วมกันนะ อาจจะมีนะ มีเรื่องของกิเลส บ่นกันบ้าง ด่ากันบ้าง น้อยใจบ้าง มีปัญหาบ้าง นู่นนี่นั่น มันก็มีอุปสรรค มีปัญหา แม่นบ่ ก็เป็นความท้าทายของกิเลสตัณหานะ ก็ได้ฝึกจิตวิญญาณของเฮานะ บ่ได้อยู่เสพกันไงนะ ธรรมะมันก็ค่อยซอยนะ ซอยให้เฮาฉลาดนะ บ่เสพกันนะ อยู่มีปัญหากับ โอ้ กิเลสเนาะ เห็นนะ คนยังมีกิเลสอยู่เนาะ ก็มีบ่น มีด่า มีปัญหาบ้างแหละนะ มันเข้าใจได้ไง ไปอยู่ไสก็มีปัญหาหมดนั่นแหละ เพราะว่าแต่ละคนบ่แม่นพระอรหันต์ เห็นบ่ เขาก็จะเข้าใจได้ มันก็อยู่นำกันได้ทีนี้นะ เป็นเรื่องของคนที่ฝึกตนนะ ครูบาอาจารย์มันก็บ่เอาโทษเอาผิดนะ บ่ได้เอาโทษเอาผิดเฮา พอมีปัญหาอิหยังปุ๊บทะเลาะกัน มีเรื่องมีหยังก็มาคุยกันนะ มันมีโทษจั่งซั้นจั่งซี้ ก็อธิบายให้ฟังนะ ให้สำนึกได้ ให้คิดได้ มันจะได้เอานำไปนะ แก้ไขปรับปรุงนะ ในสิ่งที่มันผิดพลาด ในสิ่งที่มันบ่ดีนะ ก็บ่มีผู้ใดเอาโทษกันนะ ทุกอย่างก็จบนะ จบลงที่ธรรมะไงนะ บ่มีดอกนะ บ่มีอาฆาต เอามีพยาบาท เอาเรื่องนะ มี มีปัญหานะ เพ่งโทษจับผิดอิหยังไงนี่นะ ก็จะบ่มีปัญหาไง มันก็อยู่นำกันนะ ครูบาบอก บอกแบบภาษาบ้านเฮา อยู่นำกันเหมาะๆ แมะๆ นะ อยู่นำกันเหมาะๆ แมะๆ นะ บ่มีเรื่องอิหยัง มีอิหยังก็คุยกันนะ นะ คุยได้ทุกเรื่องนะ นะ บ่มีเรื่องหยังที่จะคุยบ่ได้หรอกนะ ได้ทุกเรื่องนะ มีปัญหาหยังก็คุยได้นะ กับครูบาอาจารย์นะ ได้ทุกรูปนั่นแหละนะ คันบ่นั่นก็มาคุยกับหลวงพ่อนะ มาคุยกับครูบาก็ได้ คันบ่ รูปอื่นบ่กล้าไปคุยนำเพิ่น ก็มาคุยมาถามนะ มีปัญหาอิหยังนะ มันก็คุยกันได้หมดไง ซอยได้บ่ เฮ็ดได้บ่ เฮ็ดจั่งใด แก้จั่งใด อันใดแก้ได้เฮาก็แก้ อันใดแก้บ่ได้เฮาก็ปลงนะ เฮาก็วางนะ บ่ไปยึดมั่นถือมั่นมัน เนี่ย มันง่ายๆ นะ ในเรื่องธรรมะนี่มันซอยให้เฮามีชีวิตอยู่แบบง่ายๆ อีกบ่โดนก็ตายนะ มีอยู่แบบง่ายๆ ได้บ่ อยู่แบบง่ายๆ อีกบ่โดนก็ตายอะนะ อยู่แบบบ่ต้องมีปัญหากับอิหยังที่มันนะ ที่มันเกิดขึ้นในแต่ละมื้อ แต่ละวัน แต่ละขณะของชีวิตนะ นะ เรื่องอิหยังเกิด มันก็เป็นเหตุปัจจัยของมันไงนะ อยู่กันแบบง่ายๆ นะ อยู่แบบบ่ต้องไปคิดหยังหลายนะ มันบ่ได้หยังนี่นะ ก้อนทุกข์นะ มันเกิดขึ้นมา มันมีเหตุปัจจัยของมันนะ มันมีความโง่นะ มันก็มายึดนะ นะ มันเกิดขึ้นมาโดยเหตุปัจจัย เห็นบ่ เกิดขึ้นมาแล้วก็มายึดก้อนทุกข์นะ ก็เป็นทุกข์อยู่กับก้อนทุกข์นะ นะ บ่มีการศึกษานะ นะ คนน่ะบ่เข้าใจดอกเรื่องของขันธ์น่ะ ขันธ์ห้าคือก้อนทุกข์น่ะ นะ ขันธ์ห้าก้อนทุกข์ มันก็มีขันธ์ห้าซุคน เห็นบ่ นี่ล่ะ บ่ละอุปาทานขันธ์นี่ เฮาบ่เข้าใจเรื่องของอุปาทานขันธ์ บ่เข้าใจเรื่องของขันธ์ ว่าง่ายๆ นะ ขันธ์ห้าของเฮามันมีนะ เว้าง่ายๆ คือมีกายกับใจอะ มีกายกับจิตนะ บางคนนะ คนที่เขาบ่เข้าใจ ชอบตั้งคำถามนะ ชอบตั้งคำถาม จิตนี่ เนี่ย จิตกับใจกับวิญญาณเนี่ย อันเดียวกันอยู่บ่ นะ ชอบตั้งคำถาม เป็นหยังวิญญาณออกจากร่างกับจิตออกจากร่าง มันแตกต่างกันจั่งใดเนี่ย นะ มาถามนะ มีคำถามนะ บางคนเขาถามเนี่ย เขาสงสัย จิตกับวิญญาณนี่อันเดียวกันบ่นะ คันเฮาเข้าใจเรื่องขันธ์ห้า มันจะบ่มีคำถามหรอกนะ จิตกับวิญญาณนะ วิญญาณ จะเอาวิญญาณนะ วิญญาณก็หมายถึงนะ ขันธ์หนึ่ง ขันธ์หนึ่งที่อยู่ในขันธ์ห้าไง ขันธ์ห้านะ วิญญาณนี่ เพิ่นเรียกว่าขันธ์ขันธ์หนึ่งที่มันอยู่ในขันธ์ห้า ก็หมายถึงว่านะ วิญญาณนะขันธ์ไง นั่นบ่ ส่วนจิตล่ะนะ จิตนี่มันก็คือวิญญาณก็อยู่ในจิตนะ เวทนา สัญญา สังขารนะ เนี่ย วิญญาณก็อันเดียวกันไง สี่อย่างเรียกว่าจิต หรือว่าเรียกว่าใจเนี่ยนะ ก็จะเรียกว่าอันเดียวกันบ่ ก็เรียกว่าอันเดียวกันเนี่ย แต่ว่าเวลาเพิ่นแยกขันธ์ห้า มันก็แยกว่าวิญญาณมันเป็นขันธ์ขันธ์หนึ่ง แต่ว่าไอ้คำว่าจิตนี่มันหมายถึงขันธ์สี่ขันธ์มารวมกันไง กายกับจิตนี่นะ ก็มีกาย รูปขันธ์นะ รูปขันธ์นะคือกาย จิตก็คือวิญญาณ จิตก็คือสังขารนะ สังขารบ้าง วิญญาณบ้าง เวทนาบ้าง สัญญาบ้าง หรือจะไล่เรียงลำดับไปคือนะ เวทนา สัญญา สังขาร วิญญาณไงนะ เรียงลำดับ เรียกว่าจิตนะ หรือใจนะ นะ คืออันเดียวกันนี่นะ แต่ว่าคำว่าวิญญาณมันเฉพาะเจาะจงไว้ที่ตัวรู้ไง นะ วิญญาณออกจากร่างแล้วว่าซั่น จริงๆ แล้ววิญญาณ คำว่าวิญญาณออกจากร่างหมายถึงมันนะ ธาตุมันแตกขันธ์ดับนะ มันออกไปจากร่างนะ จิตออกจากร่าง มันแยกกันนะ มันแยกออกจากกัน มันปกติมันก็ออก มันบ่ได้อยู่ มันบ่ได้เป็นอันเดียวกันนะ กายกับจิตนะ จิตก็อันหนึ่งนะ จิตมองบ่เห็นนะ มองบ่เห็นนะ ส่วนกายนี่รูปธรรมนะ มองเห็นไงนะ วิญญาณก็มองบ่เห็น แต่มันก็มีอะ ความระลึกรู้ก็มีอยู่นะ มันก็แยกกันนะ คันเฮาเข้าใจเรื่องของขันธ์ห้า เฮาบ่ว่าสงสัยดอก แล้วก็สงสัยไปก็บ่มีประโยชน์หยังนะ สงสัยไปเพื่อหยังอะ จิตกับวิญญาณอันเดียวกันบ่ บางคนนี่คือคนบ่ได้สัมมาทิฏฐิ ก็มักจะมีคำถามมันก็มาอยู่เรื่อยๆ นะ คันเฮาบ่เข้าใจธรรมะ เรื่องธรรมะดับทุกข์นะ บ่เข้าใจเรื่องของขันธ์นี่นะ คำถามของเฮาสิโผล่ขึ้นมาเรื่อยๆ เพราะว่ามันมาจากอุปาทานขันธ์นะ คันเฮาบ่รู้เรื่องอุปาทานขันธ์เนี่ยนะ เฮาไปสังเกตเบิ่งโลด คนที่ปฏิบัติธรรมเนี่ยนะ ตราบใดที่ยังตั้งคำถามอยู่ คือสัมมาทิฏฐิยังบ่เกิดนะ เพราะนะ การตั้งคำถามมันต้องมาจากการยึดมั่นในตัวตนน่ะ ยึดมั่นในขันธ์ว่าเป็นเฮา เฮาสงสัย เฮาก็เลยมีคำถามว่า อาจารย์ นะ หลวงพ่อ ครูบาอาจารย์นะ บางทีมีโยมชอบมาถามไง ถามอันนั้นถามอันนี้นะ อันนี้มันหมายถึงหยัง อันนี้มันไปปฏิบัติจั่งใด อันนี้แม่นอันนี้บ่ คือจั่งถามคำถามที่ครูบาบอกเมื่อกี้นี่ จิตกับวิญญาณอันเดียวกันบ่ นี่คือเฮาบ่เข้าใจ บ่ได้สัมมาทิฏฐิ มันก็เลยบ่ต้องมาตั้งคำถามนะ แล้วอธิบายไป บางทีก็บ่เข้าใจอยู่เหมือนเดิม บางทีก็เข้าใจแล้วก็งง บางทีเข้าใจแล้วก็บ่ละอยู่ดีนะ บ่ละตัวตนอยู่ดี บ่ละขันธ์ห้าอยู่ดี บ่ละอุปาทานขันธ์อยู่ดี มันก็เลยมีคำถามไปเรื่อยๆ โอ้ เข้าใจแล้วอันนี้ พอทันโดน ผ่านไปอาทิตย์หนึ่ง มาถามอีกแล้ว เอ๊ะ สมาธิอันนี้มันฮอดระดับใดล่ะนี่ นะ มันคือเป็นแบบนี้ เอาอีกแล้ว นะ พอทันโดนผ่านไปอีก ตอบเรื่องสมาธิไปแล้ว พอทันโดนก็มาอีกแล้ว เข้าใจแล้วอันนี้ เดี๋ยวมีปัญหาอีกแล้ว ปัญหาใหม่มาอีก นะ ถามอยู่บ่จบจักเทื่อ นะ ถามแล้วก็บอกเข้าใจแล้ว อธิบายให้ฟังเข้าใจแล้ว นะ สุดท้ายก็คือบ่เข้าใจนั่นแหละ นะ เข้าใจแล้วมันไผเข้าใจ นะ ก็เฮานี่เข้าใจ เดี๋ยวมันก็สงสัยอันใหม่ไปเรื่อยๆ นี่คือมันบ่เข้าใจไง นะ คันเฮาบ่เข้าใจเรื่องอุปาทานขันธ์เนี่ย เรื่องของขันธ์ห้า มันยึดมั่นในอุปาทานขันธ์เนี่ย คำถามนี่มันจะค่อยๆมาเรื่อยๆ สงสัยอันนั้น สงสัยอันนี้ สงสัยเรื่องการปฏิบัติธรรมเนี่ย นะ คนเฮาจะมักสงสัยเรื่องการปฏิบัติธรรม ครูบาไปสังเกตเบิ่งว่า แต่ละสำนัก แต่ละสำนักเนี่ย มันก็จะมีคนไปนั่งตั้งคำถามนะ นั่งตั้งคำถาม แล้วคนที่เขาเข้ามาถาม เขาก็ถาม เขาก็ตอบ ตอบไปตอบมาก็ถูกนะ บ่แม่นว่าบ่ถูกนะ ทุกคนเนาะตอบ เรื่องอธิบายเรื่องของขันธ์ อันนั้นจั่งซั้นจั่งซี้นะ อธิบายเรื่องของปฏิบัติแบบนั้นแบบนี้ เนี่ย อธิบายถูก แต่ถามว่าละอุปาทานขันธ์บ่ บ่ละ ก็จะเอาตัวตนนี่แหละเป็นผู้ไปปฏิบัติ แล้วก็จะมีคำถามใหม่อยู่เรื่อยๆ นะ เกิดคำถามขึ้นมาอยู่ในจิตวิญญาณอยู่เรื่อยๆ บ่ยอมละนะ บ่ยอมละความเป็นตัวตนนะ บ่ยอมละอุปาทานขันธ์ มีเฮานะ ปฏิบัติอยู่บ่แล้วนะ จะปฏิบัตินะ แบบนี้แบบนี้นะ ก็จะมี เรียกว่าขีดเส้นไว้ ตั้งไว้ ว่าต้องเฮ็ดตามเนี่ยนะ ตามที่หนังสือนะ หรืออาจารย์เนี่ยบอกมาว่าให้เฮ็ดจั่งซี้ จั่งซี้ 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 แล้วก็ไปเฮ็ด เฮ็ด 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 เฮาเฮ็ดเบิดแล้ว คือยังบ่บรรลุธรรมอยู่นี่นะ เฮ็ดเบิดซุอย่างแล้วนี่ เอ๊ะ มันก็ยังไม่สงสัยอยู่เลยบัดนี้นะ จบข้อนี้แล้วก็ไปสงสัยข้อใหม่นะ แล้วยามใดสิบรรลุจักเทื่อเนี่ย มันก็มีความสงสัย เห็นบ่ นะ ปฏิบัติเท่าใดก็บ่บรรลุจักเทื่อ ก็เพราะว่าบ่ยอมละตัวตน บ่ยอมละความเป็นเฮา บ่ยอมละอุปาทานขันธ์นะ ถึงบอกว่า เนี่ย นะ ยากอยู่นะ นะ ยากอยู่นะ ไอ้แค่ความเข้าใจหรือสัมมาทิฏฐิเนี่ย คนน่ะมันเข้าใจยาก ถึงบอกว่าฟังบ่อยๆ นะ ถึงเน้นว่ามันปฏิเสธบ่ได้นะ การฟังนะ การศึกษาเนี่ยนะ มื้อนี้อาจจะยังบ่เข้าใจนะ มื้อหน้าอาจจะเข้าใจได้นะ คันเฮาฟัง เฮาพิจารณาดีๆ มันก็จะเห็นว่านะ นี่เรื่องของขันธ์เนี่ย ที่มันเป็นอนิจจังทุกขังอนัตตานี่นะ จะชัดที่สุดก็คือการเห็นอนัตตาในขันธ์ คือขันธ์บ่ได้เป็นหยังนะ ขันธ์บ่ได้เป็นหยังนะ ในขันธ์เนี่ยนะ มันยึดมั่นบ่ได้ เพราะมันบ่ได้เป็นหยัง อย่าไปยึดมั่นในขันธ์นะ มันบ่มีหยังดอกนะ เหตุการณ์ที่มันปรากฏเนี่ยนะ บ่มีหยังนะ บ่มีหยังเป็นนะ เป็นเรื่องจริงนะ บ่มีหยังเป็นเรื่องจริง แต่มันก็มีอยู่จริงนะ มีอยู่จริงเนี่ยนะ เฮาเป็นพระในโลกสมมุติ เฮาเป็นนักบวช เฮาเป็นแม่ชีแม่พราหมณ์ เฮามาปฏิบัติธรรม เหตุการณ์นี้มีอยู่จริง แต่ก็เป็นเหตุการณ์ที่มันบ่มีความหมายหยังเลยนะ แล้วถ้าเฮาไปบังคับให้มันมีความหมายนะ มันก็จะมีเฮาเป็นผู้เฮ็ดนะ มีเฮาเป็นผู้เฮ็ด แล้วมันก็จะยุ่งยากนะ เมื่อเฮาบ่บังคับ บ่จัดการหยัง ก็คือบ่ต้องเฮ็ดหยังไง ที่นี่ก็มาบริหารขันธ์ไง บริหารขันธ์จะใช้วิธีใดบริหารก็แล้วแต่ บางคนอาจจะมาบวชเป็นพระก็ได้นะ ในการที่จะดูแลขันธ์ มันก็สะดวกที่บ่ต้องมีภาระ ภารกิจบ่ต้องหลาย เรื่องเบียดเบียนก็บ่มีนะ คือปฏิเสธเรื่องเบียดเบียนทุกอย่างนะ ถ้ามีเรื่องการงานอิหยังที่มันเบียดเบียน เฮาปฏิเสธได้หมดนะ การเป็นนักบวชนี่ สังคมเขาก็นะ อนุญาตนะ ให้สิทธิ์ตรงนี้กับนักบวชนะ นักบวชนะ บ่ไปหาทำมาหากินแบบโยมก็ได้ไง บ่ต้องไปเฮ็ดไร่เฮ็ดนา บ่ต้องไปทำการทำงาน บ่ต้องไปหาเงินหาทอง บ่ต้องไปแสวงหาปัจจัยเครื่องของเครื่องอาศัยแบบโยมอะ รถลานะ อย่างที่มันเกินความจำเป็นน่ะ นักบวชบ่ต้องเฮ็ดก็ได้ บ่ต้องหา บ่ต้องมีก็ได้นะ พระบ่มีรถ บ่มีบ้านนะ บ่มีเงินเดือน ก็บ่มีผู้ใดว่าหยัง แม่นบ่ นะ ถ้าเป็นโยมล่ะ บ่ได้นะ โยมบ่มีบ่ได้เด้นะ โยมต้องหา ต้องกิน ต้องใช้ ค่าน้ำ ค่าไฟ ค่าสารพัดค่านะ โยมอยู่ซื่อๆ บ่ได้นะ ต้องทำการทำงานนะ ต้องมีภารกิจหลายนะ ต้องมีภาระหลายอะ ภาระในการดูแลธาตุขันธ์ แต่โยมนะ แต่โยมเฮ็ดแบบพระบ่ได้ไงนะ โยมต้องไปหาปัจจัยเครื่องอาศัยเองนะ แต่พระบ่ได้เป็นแบบนั้นนะ พระตื่นเช้ามาก็แค่ออกบิณฑบาตนะ ขอเพิ่นกิน กินพอให้ธาตุขันธ์เนี่ย ดูแลก้อนทุกข์ ขันธ์ห้านี่มันอยู่ได้ไปมื้อๆ นะ เงินบ่มีจักบาทก็บ่ได้เป็นหยังนะ บ่ได้เดือดร้อนนะ ถ้าเฮาปฏิบัติธรรมนะ บ่มีเงินสักบาทหนึ่งก็บ่เดือดร้อนหรอกนะ ก็อยู่ได้ เพราะว่าจิตวิญญาณมันบ่ยึดมั่นไง ไผจะมาเดือดร้อนเฮ็ดหยังนะ บ่มีก็มันบ่ได้อดตายไง ตื่นเช้ามาออกบิณฑบาต ทุกมื้อนี้บ่อึด แต่คนมากินมาทานนะ พระทุกมื้อนี้บ่อึด สบายกว่าโยมอีกนะ ถ้าจะมองแบบตามเป็นจริงแล้วนะ พระอยู่หรู กินหรูอยู่สบายอะนะ จะบอกว่าพระซุมื้อนี้บางรูปบางองค์รวย มีเงินเป็นพันล้านนะ รวยกว่าโยมอีกนะ ร้อยล้าน พันล้านนะ มีรถเบนซ์ รถเก๋ง กุฏิ โอ้ ปานกันกับวิหารนะ บ่แม่นธรรมดานะ พระบางรูปบางองค์มันมีนะ มีเงิน มีปัจจัยเครื่องอาศัยเยอะแยะ บางทีบางองค์ก็เอาไปสงเคราะห์ ไปซ่อยเหลือญาติโยม ไปสร้างนั่นสร้างนี่ เฮ็ดอันนั้นอันนี้ บางองค์มันก็ซื้อนั่นซื้อนี่เป็นทรัพย์สินส่วนตัวนะ สบายกว่าโยมนะ แต่ว่าผู้ที่เพิ่นบ่มีก็บ่มีคือกันนะ ก็บ่แม่นว่าจะมีทุกรูปนะ พระที่จนๆ ก็มีคือกันนะ พระที่เพิ่นบ่เอาหยังก็มี แต่ว่าพูดถึงว่า เฮาพูดถึงว่า คันเฮาปฏิบัติธรรมนะ จะมีหรือบ่มี มันก็เป็นของที่เฮาบ่ได้ใส่ใจหรอก นะ มีก็เป็นแค่เครื่องอาศัยของเฮาไง นะ บ่มีก็บ่ต้องเดือดร้อนนะ คันเฮาปฏิบัติธรรมแล้ว บ่มีก็บ่มีนะ บ่ต้องไปย้านนะ แต่ก่อนนี่ครูบานี่คิดนะ คิดว่า เอ๊ะ เฮามาบวชเป็นพระนี่ เฮาสิอยู่ไปจั่งใดนะ บ่มีครอบครัว ลูกบ่มีนะ เมียบ่มี เฒ่าแก่มา มันจะอยู่จั่งใด จะใช้ชีวิตจั่งใด เงินทองบ่มี นี่ก็ติดโตบ่มี น่าจะอยู่ไปจั่งใดเนี่ย นะ เฮาก็คิดแบบสัตว์โลกไง คิดแบบคนทั่วๆ ไป เฮาคิดมา คิดแล้วก็วิตกกังวล กลัว เอ๊ะ หรือเฮาสิสึกบ่ ไปทำงานหาเงินนะ พอได้นะ เก็บไว้ใช้ตอนเฒ่า ตอนแก่ หาลูกหาเมีย ก็คิดไปนะ ตามที่คนทั่วๆ ไปคิดกันแบบนี้แหละนะ แต่ก่อนเฮาคิดแบบนั้น แต่พอเฮาศึกษาธรรมะแล้ว เฮาบอกว่า โอ้ นะ บ่ได้มีความจำเป็นอิหยังดอกนะ ก้อนทุกข์อะ จะมีบ่มีสุดท้ายนะ มันก็ตายอยู่ดี เจ็บป่วยนะ ตาย แก่เจ็บตายอยู่ดี มีบ่มี บ่ต้องไปเดือดร้อนกับมัน ไอ้ก้อนทุกข์ จะไปยึดมั่นทำไมอะ นะ เฮาถามตัวเองว่า จะไปยึดมั่นขนาดนั้นหรือ เฮาห่วงอิหยังอะ ห่วงก้อนทุกข์นี่ มันจะกลัวมันนะ เจ็บแล้วกลัวมันตายซะบ่ โอ้ย มันบ่มีอิหยังในก้อนทุกข์นี้นะ มันก็เจ็บก็ตายเป็นเรื่องของก้อนทุกข์นะ บ่แม่นเรื่องที่เฮาจะไปคิดวิตกกังวลกับมันดอกนะ แม่นอยู่นะ แม่นมีมันก็ตายคือเก่า เจ็บป่วยตายคือเก่า เหตุปัจจัยมันมี คันเฮาปฏิบัติธรรมมันก็มีเหตุปัจจัย บ่มีก็บ่ได้รู้สึกว่าเกิดแรงกดดันหยังนะ ต่อให้มื้อหนึ่งเฮาป่วย บ่มีคนมาเห็นนะ เฮาก็ตายได้นะ บ่ได้สนใจเรื่องว่า เอ๊ะ ไผสิมาพาเฮาไปโรงพยาบาล ไผจะมาดูแลเฮา ไผจะมาเอาเงินมาจากไส บ่นะ บ่ได้นึกถึงตรงนั้นแล้วนะ มันเลิกนึกถึงตรงนั้นไปเองโดยอัตโนมัตินะ มันบ่ได้คิดว่า เอ๊ะ เฮาสิใช้ชีวิตจั่งใดต่อไปนะ บ่ได้คิด บ่ได้นึกถึงตรงนั้น เพราะมันเข้าใจว่าขันธ์น่ะนะ ตั้งแต่ตอนนี้มันก็บ่ได้หยังแล้ว ไอ้มีชีวิตอยู่นี่ทุกมื้อนะ ทุกๆ มื้อนี่แหละนะ มันก็แค่ดูแลก้อนทุกข์ซื่อๆ นั่นนี่ มันเป็นภาระเฮาซื่อนะ ก้อนทุกข์นะ เดี๋ยวมันก็เจ็บก็ป่วย มันก็มีนะ เห็นอยู่บ่ ฮ้อๆ แฮะๆ เดี๋ยวก็ไอจ้องๆ แจ้งๆ เนี่ยมีหมดน่ะ เรื่องอันนั้นอันนี้นะ อยู่ซื่อๆ ก็บ่ได้ นั่งหลายก็ปวดนะ นอนหลายก็เมื่อย ย่างหลายก็ โอ้ย มีแต่แนวต้องแก้มันอยู่ตลอดนะ เบื่อหน่ายนะ เบื่อหน่ายกับการที่จะมานะ แก้ก้อนทุกข์เนี่ย เฮาก็เลย มันก็เป็นของมันแบบนี้นะ บ่ว่าคนจนคนรวยนะ มันก็คือกันนะ จะยึดมั่นบ่ยึดมั่น ไอ้ก้อนทุกข์นี่เป็นภาระเฮาอยู่ดีนะ มีเหตุปัจจัยมันอยู่ได้ส่ำใดก็อยู่ส่ำนั้นแหละนะ บ่ดิ้นรนไง บ่มีผู้ส่งข้าวส่งน้ำนะ เจ็บป่วยนะ ก็ภาวนาตายนะ ภาวนาตาย จะบ่ฮ้องสักแอะหนึ่งอะนะ คันเฮ็ดได้นะ คือในใจมันคิดแบบนั้นไงนะ แต่ว่ากิเลสมันหนาก็บ่ฮู้ มันอาจสิโวยวายก็ได้ มันก็บ่มีตาบ่ คือบ่เบิ่งแหน่ บ่เห็นออกมาหาข้าว คือบ่หานั่นหานี่มาให้ คือบ่พาไปหาหมอ คือจั่งคนทั่วไปแม่นบ่นะ คันเฮาบ่ได้ภาวนา คันเฮาควบคุมตัวเองบ่ได้ ต่อให้มีลูกมีหลานอยู่นำ บางทีเขาบ่ได้ใส่ใจ เฮาก็จ่มนะ แต่ตัวครูบาเอง ครูบาคิดว่านะ เฮาตั้งใจขนาดนี้แล้วนะ ถึงเวลาเฮาเจ็บ เฮาเป็น เฮาป่วยนี่นะ เฮาสิปิดปากเงียบก็ได้นะ เอามันใจ ให้มัน บ่ให้นะ บ่ให้มันได้นะ โผล่หัวขึ้นมาเลย กิเลสเนี่ยนะ ตายให้มันตายอะ อันนี้ในใจไงนะ เฮาคิดไว้แบบนั้น แต่ถึงเวลาจริงๆ ไอ้กิเลสมันนะ มันจะทำงานแบบใดก็บ่รู้อะนะ มันอาจจะโวยวาย หรือมันสิสงบได้ก็บ่รู้ แต่ว่าใจเฮานะ บอกว่า บ่มีก็บ่มีอะนะ ให้มันตายไปเลย แม่นบ่ หรือว่าเอาลุกเด็ดเดี่ยวนะ มาสู้มันเลยกิเลสนะ บ่ห่วงไงนะ บ่ห่วงอะนะ เรื่องนะ สิได้ดีมีเป็น หรือสิเป็นสิอยู่จั่งใดนะ บ่สนใจหรอกนะ แล้วแต่เหตุปัจจัยได้ส่ำใดก็ส่ำนั้นน่ะนะ บ่ได้สนใจว่า เอ๊ะ บ่ได้นึกถึงว่า เอ๊ะ จั่งนั้นต้องแบบนั้นเนาะ ต้องแบบนี้เนาะ นะ ต้องได้อันนั้นเนาะ ต้องได้อันนี้เนาะ นะ บ่ นะ จะบ่นึกไปถึงตรงนั้น จะนึกอย่างเดียวว่านะ คันยังมีตัวตนเนี่ย ยังคิดว่าเป็นตัวตนอยู่นี่ มันก็ยังทุกข์อยู่น่ะนะ จะนึกถึงธรรมอย่างเดียวนะ เฮาจะทุ่มเทที่ธรรมะอย่างเดียวนะ เฮาจะบ่ปล่อยให้มันเสียเวลาทิ้งไป อุตส่าห์มาบวชแล้วนะ อุตส่าห์เข้าใจธรรมะของพุทธเจ้าแล้วนะ ยังจะมาหลง ยังจะมาดิ้นรนในแบบนะ แบบสัตว์โลกอยู่นี่ บ่เอาแล้ว เบื่อหน่ายนะ ก็ต้องฝึกอะนะ ฝึกเพื่อที่จะละนะ ละความยึดมั่นในขันธ์น่ะ ในอุปาทานขันธ์เนี่ยนะ มีผู้ใดฝึกบ่ ต้องการที่จะฝึกแบบนี้บ่นะ ถ้าเฮาบ่ฝึกแบบนี้นะ ต่อเฮาบวชโดนปานใดก็ตามนะ บ่มีทาง นั่นที่เฮาจะละอุปาทานขันธ์ได้ สุดท้ายมันจะงอแงนะ เข้าใจว่ามันจะงอแง เป็นเฒ่าก็เป็นเฒ่าทารกอะนะ เป็นเฒ่าทารกที่ว่าบ่มีความสงบอะนะ จิตวิญญาณมันจะต่อต้าน เดี๋ยวมันจะโน่นนี่นั่นน่ะนะ ลูกก็จั่งซั้น หลานก็จั่งซี้ ผู้นั้นก็บ่ดี ผู้นี้ก็บ่ได้การนะ มีแต่ปัญหานะ เฮาจะสงบบ่ได้เลยนะ จิตวิญญาณเฮาจะสงบบ่ได้นะ เฮาจะต่อต้านทุกอย่างนะ มีปัญหาหาเรื่องนะ จัดการทุกอย่าง เอ๊ะ คนนั้นคือเป็นแบบนั้นนะ มีลูกก็ว่าลูกบ่ใส่ใจ มีหลานก็ว่าหลานบ่ใส่ใจนะ มีคนนั้นคนนี้ก็ว่านะ เขานะ บ่รู้จักบุญจักคุณอิหยังก็จะบ่น ก็จะนะ เพ้อไปนะ เพราะว่าบางทีนี่เฮาไปมองเบิ่งแล้วว่า บางคนน่ะ ต่อให้มีลูกมีหลาน มีที่มีอยู่น่ะ เขาก็บ่ได้สนใจเฮาเท่าใดดอก เพราะเขาก็ต้องดูแลก้อนทุกข์ของเขา เขาก็ต้องมีภาระของเขา และอย่าคิดว่าเขาจะมานะ ทุ่มทุกอย่างลงที่เฮานะ อย่าไปคิดแบบนั้น ยิ่งสมัยทุกมื้อ ทุกมื้อนี่นะ เขาหามื้อกินมื้อนะ เขาทำงาน เขาหาเงิน เขาต้องใช้เวลาในการนะ ทำสิ่งที่เป็นภาระของเขาอะนะ เขาบ่มีเวลาให้คนนะ คนเฒ่าคนแก่ทุกมื้อ เห็นบ่นะ บ่แม่นว่าลูกหลานจะดูแลนะ สนใจใยดีนะ แบบนะ มาคอยนะ ดูแลอยู่ตลอด มันยากนะ อย่างมากเขาก็ส่งเงินมาให้นะ ส่งของมาให้นะ ยามเจ็บยามป่วยเขาก็อาจจะมาได้เป็นชั่วครั้งชั่วคราวนะ สุดท้ายบางครั้งบางทีถ้าเขามีเงิน เขาจ้างคนอื่นดูแลเฮานะ ตัวเขาเองเขาแทบจะบ่ได้มาดูแล น้อยคนมากที่จะนะ ให้ลูกให้หลานให้ญาติพี่น้องมาดูแลนะ มันบ่แม่นว่านะ มันจะเป็นไปตามที่เฮาคิดดอกนะ คันเฮาบ่ภาวนานี่นะ เฮายิ่งจะแย่นะ มันก็จะเสพนะ เสพแล้วก็มีแรงกดดัน ตั้งข้อหาลูกแล้วนะ ตั้งข้อหาหลานแล้ว ตั้งข้อหาคนนั้นคนนี้เนี่ย นี่คือขาดการปฏิบัติภาวนานะ คันเฮาภาวนาอยู่ เฮาจะบ่ตั้งข้อหาคนนี้ เฮาจะบ่ห่วงนะ บ่ห่วง เพราะว่าก้อนทุกข์มันจั่งใดมันก็ตายนะ แต่ไผจะดูแลบ่ดูแลนะ มันก็มีเหตุปัจจัยนะ เหตุปัจจัยถึงคราวมันก็ต้องตายอะ นะ บางคนบ่ได้เจ็บบ่ได้ป่วยถึงคราวนะ ก็ตายนะ นั่งอยู่ดีๆ นะ ก็นะ เป็นลมนะ ซักตายไปก็มี เห็นบ่ นอนอยู่ดีๆ ตื่นเช้ามานะ ตายแล้วนะ บ่ฮู้นะ บ่รู้ว่านะ เนี่ย มื้อนี้นั่งอยู่นี่ มื้ออื่นอาจจะเป็นศพก็ได้ มันบ่มีอิหยังแน่นอนเลยนะ บ่มีอิหยังแน่นอนนะ ความตาย เรื่องของความตายมันก็อยู่กับเฮาอยู่ทุกขณะอยู่ดอกนะ เฮาก็เลยบ่ได้สนใจว่า ขอให้เฮาอยู่กับปัจจุบันแค่นั้นแหละนะ ปัจจุบันเฮาก็อยู่บริหารก้อนทุกข์ไป บริหารธาตุขันธ์ไปนะ เฮ็ดทำภารกิจหน้าที่นะ บ่คิดว่าจะได้หยังดอกนะ เพราะมันบ่ได้หยังไงนะ อยู่ในโลกนี้มันบ่ได้หยังนะ มันบ่ได้หยัง มีผู้ใดได้หยัง คนรวยกับคนจน สุดท้ายก็บ่ได้เอาหยังไปนะ บ่ได้เอาหยังไปนะ ทุกอย่างที่เฮามีอยู่ตอนนี้นะ แม้แต่ร่างกายของเฮานะ กระดูกเฮานะ ผมเฮานะ เนื้อหนังของเฮานะ บ่ได้เอาอิหยังไป สุดท้ายทุกคนก็ต้องแก่ ต้องเจ็บ แล้วก็ต้องตายนะ บางคนมาเจ็บแล้วก็ตาย บ่แก่ บางคนตายเลยนะ บ่ทันได้เจ็บ บ่ทันได้ป่วย บ่ทันได้แก่หยังดอกนะ ออกมา อยู่มาบ่โดนเนี่ย นอนไหลตาย เห็นบ่ เนี่ย มันก็ตายไปนะ มันก็เลยบ่ได้หยังนี่นะ แค่ว่าตอนนี้เฮามีชีวิตอยู่ เฮาจะอยู่จั่งใดแค่นั้นเองนะ เฮาจะอยู่จั่งใดให้มันบ่มีปัญหา ให้จิตวิญญาณเฮาบ่เป็นทุกข์ ให้ธาตุขันธ์นี่มันบ่มีแรงกดดันนะ อยู่จั่งใด อยู่แบบมีการศึกษาเท่านั้นนะ จึงจะเฮ็ดให้ตัวเองบ่เป็นทุกข์นะ ถ้าเฮาขาดการศึกษาแล้วมันก็เป็นทุกข์นะ ก็เลยต้องมีการศึกษาธรรมะไง แล้วธรรมะก็บ่ได้ยากอิหยังนะ ธรรมะบ่ได้ยากอิหยังนะ ตัวปฏิบัติบ่ได้มีอิหยังหลายนะ ก็แค่เฮ็ดสิ่งที่มันดีๆ ก็พอแล้วนะ สิ่งบ่ดีก็เลิก เขาเรียกว่าสร้างนะ กรรมนะ การกระทำอะนะ ทำแต่สิ่งที่มันดีๆ ก็พอนะ สิ่งใดบ่ดีก็บ่ต้องไปเฮ็ด เพราะมันมีโทษ ในเมื่อมันมีโทษแล้วมันก็จะส่งผลกับเฮาไง ในอัตภาพนี่นะ อิหยังก็ตามอะที่มันบ่ดี เฮาก็คิดได้นี่นะ ทุกคนฮู้อยู่นี่ว่าอิหยังบ่ดี ก็ควบคุม ก็แค่นั้นเอง ก็เว้นเสียล่ะนะ เว้นจากสิ่งบ่ดี แล้วสิ่งที่ดีๆ มีเหตุมีปัจจัยก็เฮ็ดไป เฮ็ดได้บ่นะ สิ่งดีๆ เนี่ย มีหยังเฮ็ดแหน่ หยังมันดีๆ นะ เป็นประโยชน์ต่อธาตุต่อขันธ์ หยังที่มันจะเป็นประโยชน์ต่อเฮานะ มีภาระอันใด หน้าที่อันใดก็เฮ็ด นั่น ทำมาหากินไป เฮ็ดการเฮ็ดงาน เฮ็ดเวียก เฮ็ดหยังก็เฮ็ดไปนะ สิ่งที่มันมีประโยชน์ต่อการดูแลธาตุขันธ์ก้อนทุกข์นี่ก็ทำไป ก็แค่นั้นแหละ แล้วมันก็ยึดมั่นถือมั่นอิหยังบ่ได้ ไอ้ตัวนะ ตัวปฏิบัติมันก็แค่นั้นนะ เฮ็ดได้หรือเฮ็ดบ่ได้ มันก็ยึดมั่นถือมั่นอิหยังบ่ได้นะ ตัวปฏิบัติบ่ได้มีหยังนะ บ่ได้คิดว่า เอ๊ะ จะปฏิบัติจั่งใดให้มันเป็นโสดาบัน จะปฏิบัติจั่งใดให้มันได้อรหันต์ อยากจะพ้นจากทุกข์อิหยัง บ่ต้องไปคิดไปถึงนั้นก็ได้นะ เพราะว่าเฮ็ดไปแล้วมันนะ เฮ็ดไปนะ คันเฮายังอยากอยู่นะ มันคือความยึดมั่นถือมั่นเป็นตัวเป็นตนนะ เฮ็ดแล้วบ่ละไงนะ เพราะการปฏิบัติธรรมจริงคือการละนะ บ่แม่นการจำ บ่แม่นการนะ ไปเฮ็ดอิหยังที่มันนะ ที่มันเป็นตัวเป็นตนนะ คันเฮาอยากนะ เฮ็ดแล้วอยาก อยากหยังนะ อยากบรรลุ บ่อยากเกิด แบบจั่งซี้นะ อยากได้ อยากเป็นอรหันต์ อยากเป็นโสดาบันนะ เหล่านี้มีแต่สมมุติทั้งนั้นนะ มันเป็นเรื่องนะ สมมุตินะ ที่บอกเฮาว่าธรรมชาติพวกนั้นมันมีนะ ก็สมมุติมาสื่อสารกันซื่อๆ ไอ้เรื่องว่า โอ้ย บ่อยากเกิดนะ บ่อยากนะ อยากจะเป็นโสดาบัน บ่อยากทุกข์ บ่อยากอิหยังนะ คันเฮาบ่อยากจริง เฮาก็ต้องละไงนะ มันจั่งจะเฮ็ด การเฮ็ดก็คือการละนะ การละนะ การละนั่นแหละคือการปฏิบัตินะ บ่ละความยึดมั่นถือมั่นนะ เรียกว่าละอุปาทานขันธ์นะ อุปาทานขันธ์เป็นทุกข์นะ คันบ่ละอุปาทานขันธ์ก็ทุกข์นะ ตัวปฏิบัติมันก็เลยง่ายๆ นะ ง่ายๆ คือบ่ต้องเฮ็ดหยัง มันถูกความหลวงพ่อเพิ่นบอกนั่นแหละ แค่บ่หลับแล้วก็บ่เฮ็ดหยังนะ ก็แค่ละไง นั่นละความยึดนะ ที่มันว่ามันจะเฮ็ดนะ ภารกิจก็เฮ็ดไปปกตินะ มาอยู่วัดมีภารกิจอิหยังที่มันนะ เป็นไปตามรูปแบบของสถานที่หรือองค์กร ก็เฮ็ดไป ทำไปตามนะ ตามกฎระเบียบขององค์กรนะ ของสถานที่นั้น ก็แค่นั้นแหละ มันก็อยู่ในสังคมนั้นได้ นะ บ่ฝืนต่อ นะ สังคมนะ ว่าอยู่ตรงใดเฮาก็เฮ็ดตามนะ ตามกฎกติกาของสังคม กฎหมายมีหยังแน่ก็ศึกษาเบิ่งนะ ก็เฮ็ดไปตามกฎหมาย อย่าไปละเมิดกฎหมาย นะ กฎกติกาในสถานที่ตรงนั้นมีหยังแน่ ก็เฮ็ดไปตามกฎกติกาในสถานที่นะ ตรงนั้นนะ ในหมู่ชนนั้น กลุ่มชนนั้น แล้วก็จบไป มันก็บ่ได้มีหยังไง คือเฮาบ่ไปเฮ็ดหยังที่มันนะ ให้มันแตกต่าง ให้มันวุ่นวายอะนะ บ่ไปแสดงหยังออกมาที่มันเฮ็ดให้มันยุ่งยากนะ เพราะว่ามันเป็นเรื่องง่ายๆ แต่คนเฮ็ดให้มันยากนะ เฮ็ดให้มันยาก ทั้งที่ธรรมะนี่เป็นเรื่องง่ายๆ นะ เฮ็ดง่ายๆ นะ เข้าใจ บ่ได้มีอิหยังหลายอะนะ แค่บ่ยึดแค่นั้นแหละนะ แค่บ่ยึดนะ บ่ยึดนะ บ่ยึดว่ามันเป็นตัวตนนะ บ่ยึดนะ ว่าขันธ์นี่มันนะ เป็นตัวตนนะ เห็นว่ามันนะ ปรากฏเกิดดับ เกิดดับนะ เป็นเรื่องง่ายๆ แต่มันบ่เห็นนี่แหละนะ ปัญหาคือเฮาบ่เห็น พอเฮาบ่เห็นแล้วเฮาก็นะ ตัวตนนี่มันก็เลยแบบพยายามสร้างความวุ่นวาย สร้างปัญหาขึ้นมาให้กับตัวเอง ชอบเฮ็ดอิหยังที่มันเบียดเบียนนะ เว้นบ่ได้นะ ตัวตนมันเว้นเรื่องเบียดเบียนบ่ได้นะ เดี๋ยวมันก็พูดบ่ดี เดี๋ยวมันก็นะ คิดบ่ดี เดี๋ยวมันก็ลงมือเฮ็ดสิ่งที่บ่ดีนะ กลายเป็นตัวเองก็เดือดร้อนทีนี้ เพราะว่าตัวตนนะ มันบ่ฉลาดไง มันโง่นะ มันโง่อะ ความโง่มันหลาย กิเลสมันหนานะ มันก็เลยนะ ชอบเฮ็ดสิ่งที่มันเบียดเบียนนะ ชอบเฮ็ดสิ่งที่มันเป็นปัญหา แล้วสุดท้ายตัวเองก็เดือดร้อนนะ บ่มีผู้ใดซ่อยได้นะ บ่มีผู้ใดซ่อยได้ ก็อยู่ที่ตัวเฮาไง เฮ็ดจั่งใดอะ มันก็ต้องมานะ มาแก้ที่ตัวเฮานะ มาจัดการที่ตัวเฮานะ มาศึกษาเบิ่งนะ ศึกษาว่า เอ๊ะ จะเอาจั่งใดดีนะ จะเอาจั่งใดดีกับเหตุการณ์อิหยังต่างๆ มันก็ต้องเรียนรู้นะ คู่กันไปนะ ระหว่างโลกิยธรรมกับโลกุตตระนี่นะ มันต้องเรียนรู้คู่กันไปนะ พอเฮาเข้าใจทุกอย่างได้แล้ว มันก็เป็นเรื่องง่ายๆ ไงนะ การเป็นอยู่นะ การบริหารธาตุขันธ์นี่ง่ายๆ นะ อันใดที่เฮามองว่ามันบ่เหมาะ เฮาก็บ่เฮ็ดแค่นั้นนะ อิหยังบ่เหมาะต่อฐานะของเฮาอะนะ ก็เบิ่ง เรียกว่านะ เบิ่งสำเหนียก เบิ่งตัวเองว่าเฮาอยู่ในฐานะอันนี้ อันนี้ อันนี้ อันใดมันดีบ่ดีก็พิจารณาเอาทีนี้ อันใดมัน เอ้า มันบ่ได้เนาะ แบบนี้มันบ่งามเนาะ มันบ่เหมาะเนาะ มันบ่แม่นเนาะ ก็เว้นเสียนะ ง่ายๆ อันนี้มันดีเนาะ มีประโยชน์เนาะ ก็ลงมือเฮ็ด ถ้ามีเหตุปัจจัยก็เฮ็ดไปนะ มันบ่ได้มีหยังหลายนะ นี่คือการบริหารก้อนทุกข์ไง นี่คือการดูแลสงเคราะห์ก้อนทุกข์นะ ก็สงเคราะห์มันไป แต่ก็บ่ยึดมั่นกับมันไงนะ ก้อนทุกข์มันก็อยู่ไป อีกบ่โดนก็หามไปเผาแล้ว แล้วมันก็บ่ได้เป็นหยังนะ เป็นเรื่องง่ายๆ ครูบาถึงว่า โอ้ บ่ได้ยากเลยเด้นะ เรื่องธรรมะนี่บ่ได้ยากนะ แต่ว่ากิเลสเนี่ยนะ มันหั้นบ่เบิดง่ายซื่อนะ แต่ว่ามันก็บ่ได้เฮ็ดแบบ บ่ได้แบบ ต้องแบบแบกไปหามไป แบบ ต้องแบบ โอ้ย แต่ว่ามันก็อาจจะยากสำหรับคนบางคนนะ คือจั่งให้คนเลิกกินเหล้าจั่งซี้นะ บางคนนี่ โอ้ เลิกหม่องใดก็บ่ได้นะ พยายามแล้วพยายามอีกนะ เฮ็ดจั่งใดก็เลิกบ่ได้นะ เลิก ขนาดหมอบอกว่า คันเจ้าบ่เลิกเจ้าตายเด้ โอ้ ตายก็ซ่างหัวมันเถาะ แม่นบ่ นี่คือมันเลิกบ่ได้ไงนะ เขาก็ยังยอมนะ ยอมอีหลีแบบนะ ใจมันบ่มีพลัง เรียกว่านะ จิตวิญญาณนะ ความนะ ฉลาดมันบ่ค่อยมีนะ เลิกบ่ได้นะ เลิกเหล้า เลิกหวยนะ เลิกสิ่งเสพติดเนี่ย มันเลิกบ่ได้บางคนเนี่ยนะ คนบางคนนี่ โอ้ เห็นเขาเจ้าแบบนะ บางคนนี่ โอ้ นะ ดูบุคลิกนะ หน้าตานะ ผิวพรรณนะ เป็นคนผู้ดี สุดท้ายเป็นจั่งใด ติดยาเสพติดนะ เป็นบ้าเป็นบอไปนะ แต่ก่อนเนี่ย โอ้ย เป็นคนนะ เป็นคนดี เป็นคนหล่อ เป็นคนสวย แม่นบ่ พอติดยาเสพติดนะ พยายามจะเอาไปบำบัด เอาไปซ่อย เอาไปหาวิธีเฮ็ดทุกอย่างแล้ว แต่สุดท้ายก็บ่สามารถที่จะซ่อยได้ แล้วก็ยังติดนะ สุดท้ายก็เป็นคนบ้านะ เราเห็น นี่ เพราะว่าเขาบ่สามารถที่จะฝึก เพราะเขาบ่สามารถที่จะเฮ็ดได้ มันมีเหตุปัจจัยของเขาไงนะ ไผจะบอก จะเตือน จะสอนอิหยังก็ตามนะ โดยธรรมชาติของแต่ละคนนะ นะ กรรมของแต่ละคน เขาอาจจะทำมาก่อนหน้านั้นแล้วนะ เฮาคือกันเนี่ยนะ อยู่ดีๆ มื้อนี้เฮาเป็นคนดี อย่าคิดว่าเฮาจะบ่เป็นคนบ้านะ คนดีๆ เนี่ย เห็นกันว่า เอ๊ะ คนนี้นะ โอ้ คือดีแท้ เก่งแท้นะ มื้อหนึ่งเฮาอาจจะเป็นคนบ้าก็ได้นะ เฮาอาจจะมาเดินแก้ผ้าอยู่ในวัดนี่นะ บ่ฮู้เรื่องหรอก เพราะคนบ้าก็บ่ฮู้ว่าตัวเองบ้านี่นะ เฮาบอกว่า เอ้า ยายนี่ เจ้าเป็นบ้าเด้ ก็ด่าเฮาอีก บ้าจั่งใด มีแต่มึงหั่นล่ะบ้า แม่นบ่ ด่าคืนน่ะนะ ผีบ้าก็ด่าคนดีไง เพราะเขาบ่ฮู้ไงนะ บ่ฮู้ว่าตัวเองเป็นบ้านะ เนี่ย บางทีบางสิ่งบางอย่างนะ มันเป็นไปได้หมดไง มื้อนี้เฮามีสติ มีปัญญา มีความพร้อม มีเป็นปกติดีอยู่ ก็ถือว่าเป็นโชคดีของเฮาไง นะ เป็นโชคดีของเฮา แต่ถ้าเฮาโง่ เฮาหลงหลาย เฮาอาจจะโชคร้ายก็ได้ เพราะการที่จะบ้าได้ มันก็ต้องเกิดจากความโง่ไง โง่มันหลงนะ หลงว่ากูนะ กูชอบไปเฮ็ดอิหยังที่มันบ่ดี คิดบ่ดี ทำอิหยังบ่ดี สุดท้ายไอ้ตัวกรรมนั่นแหละนะ เฮ็ดให้เฮาเป็นบ้านะ การกระทำของเฮาเนี่ยนะ เมื่อเฮ็ดอิหยังอยู่บ่ดี เฮ็ดแล้วเฮ็ดอยู่ซ้ำๆ ซ้ำแล้วซ้ำเล่า สุดท้ายนะ ตัวเองก็ต้องรับผลของมันนะ มันก็เป็นความเคยชินนะ รับผลของกรรมเนี่ย ก็เลยต้องพยายามนะ พยายามที่จะให้แก้นะ แก้กิเลสความโง่หลงน่ะนะ เฮ็ดจั่งใดก็ได้ หาวิธีเอานะ ทุกคนน่ะนะ ต้องซ่อยเหลือตัวเองนี่นะ ครูบาอาจารย์เฮ็ดให้เฮาบ่ได้นะ เฮาต้องเฮ็ดเองนะ บ่มีผู้ใดไปเฮ็ดให้เฮาได้ คันเฮาโง่ เฮารู้ตัวว่าเฮาโง่ เฮาก็พยายามฝึกเอาความโง่ของเฮาออก อันใดที่มันควบคุมได้ยาก ก็ต้องใช้ความอดทนหลายนะ บ่แม่นว่านะ มันจะเปลี่ยนแปลงไปเองนะ มันต้องอาศัยเหตุปัจจัยหลายๆ อย่าง บางทีมันถึงมีนะ คำว่าความเพียรเนี่ยอยู่ในอินทรีย์นะ ต้องพยายามเฮ็ด แม่นบ่ซั่น ความเพียรนี่คือความพยายามนะ วิริยะ อุตสาหะ ความพากเพียรพยายาม ด้วยความอดทนอดกลั้นนะ มันก็จัดอยู่ในหมวดของความเพียรพยายามนั่นแหละนะ เนี่ย คันมันขาดแล้วมันก็บ่สามารถที่จะแก้นะ แก้ในเรื่องราวพวกนี้นะ มันต้องฝึกนี่ อาศัยการฝึกนะ เรื่องบ่ดี เฮ็ดจั่งใดจะข่มใจออกได้ เฮ็ดจั่งใดจะฝึกจิตวิญญาณให้มันเข้มแข็งขึ้นนะ นั่นก็ต้องอาศัยนะ อาศัยการฝึก อาศัยเรื่องของปัญญา อาศัยหมู่คณะ อาศัยหลายๆ อย่าง ในเหตุปัจจัยหลายๆ อย่างประกอบกันนะ บางทีเฮาตัวคนเดียวเฮาเฮ็ดบ่ได้ มันก็ต้องมีหมู่ มีคนซ่อย แม่นบ่ นะ มาอยู่นี่ โอ้ย นะ บ่มีคนซ่อยก็บ่อยากเฮ็ด แม่นบ่ซั่นนะ นะ คันมีหมู่เฮ็ด ชวนเฮ็ด มีหมู่ชวนปฏิบัติ มันก็มีพลังขึ้นมาแหน่ เพราะอินทรีย์เฮาบ่แก่ไง นะ เฮ็ดคนเดียวก็ โอ้ย บ่อยากเฮ็ดดอกนะ บ่อยากปฏิบัติดอก เฮ็ดบ่ได้ดอก โน่นนี่นั่นสารพัด เนี่ย มันก็ยากอยู่นะ นะ ก็บ่รู้จะเฮ็ดจั่งใดนะ เฮาก็พยายามเต็มที่ที่จะซ่อยทุกคนก็นะ ซ่อยเฮาเต็มที่นะ แต่บางทีนะ เขาก็ซ่อยเฮาบ่ได้ดอกนะ ทุกคนนะ ถ้าเข้าใจเรื่องธรรมะแล้ว เขาก็จะหวังดีกับคนทุกๆ คน เพราะเห็นว่าทุกคนมีความทุกข์นะ ก็จะบ่มีผู้ใดนะหวังร้าย บ่คิดร้ายต่อกันหรอกนะ แต่บางครั้งบางทีไอ้ตัวเฮาเองนะ ปัญหามันเกิดอยู่ที่ตัวเฮาไงนะ คนอื่นจะหวังดีเท่าใดนะ แต่เฮาบ่รับนะ บ่ยอมรับความนะหวังดี มันก็บ่มีผลนะ บ่เป็นประโยชน์ แต่ถ้าเกิดเฮายอมรับในสิ่งดีๆ เนี่ย มันก็จะดีมากนะ มาอยู่กับหมู่คนดีก็ใช่ว่าทุกคนจะดีได้นะ บางคนนะ ถึงจะอยู่ในนะ กลุ่มของคนดีนะ แต่เขาก็บ่ดีอะ เขาก็เป็นพาล เขาก็ยังเบียดเบียนคือเก่านะ มันก็ยากอยู่ เฮ็ดจั่งใด ธรรมชาติมันเป็นแบบนั้นนะ มันมีธรรมชาติเนี่ย แต่ละคนนั้น แต่ละสิ่งแต่ละอย่าง เหตุปัจจัยมันสร้างมานะ เฮาก็เลยว่า ก็เช่นนี้นะ เข้าใจเรื่องของธรรมะ แล้วก็บ่มีปัญหา แล้วก็ยอมรับได้ทุกอย่าง มีเหตุมีปัจจัยของเขา ก็แค่นั้นแหละนะ ก็บ่ต้องไปอิหยังนะ บ่ต้องไปอิหยัง ให้รู้แค่ว่านะ การปฏิบัติน่ะ มันบ่ได้ยากหรอก มันง่ายๆ แค่บ่ยึดมั่นถือมั่นกับสิ่งที่มันปรากฏอยู่นี่นะ ทุกอย่างมันยึดมั่นถือมั่นบ่ได้ โดยเฉพาะขันธ์เนี่ยนะ อย่าไปยึดมั่นมัน ให้ศึกษาเรื่องของขันธ์นะ ให้มันเข้าใจนะ มื้อนี้ยังบ่เข้าใจก็ค่อยๆ ฟังไปเรื่อย เรียนรู้เรื่องของขันธ์ จนกว่าเราจะเข้าใจเรื่องของขันธ์ แล้วละขันธ์น่ะ มันก็จะจบไปได้เองนะ ครูบาก็มาซ่อยนะ ปรารภให้ฟังนะ มื้อนี้เห็นสมควรแก่เวลานะ มื้อนี้วันที่ 26 นะ กุมภาพันธ์ 2569 ขออนุโมทนาสาธุกับญาติโยม สาธุชนทุกคนทุกท่านที่มีศรัทธา ตั้งใจศึกษาเรียนรู้ประพฤติปฏิบัติตามพระสัทธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอให้เฮาทั้งหลายจงเกิดสติสมาธิปัญญา เพื่อนำพาเฮาทั้งหลายพ้นจากทุกข์ พ้นจากกิเลสได้ด้วยกันทุกท่านทุกคนเทอญ สาธุ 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 อนุโมทามิ ไฟนรกในใจเผาไม่หยุด คอยจะผุดเผาใจได้ทุกห้วง ไฟราคะฉ้อฉลเหมือนกลลวง ให้ติดบ่วงตัณหาราคีคาว ไฟในตาร้อนจิตริษยา ใครดีกว่าไม่ได้ใจร้อนพาว คอยสุมไฟนรกจนอกร้าว ทุกฝีก้าวคือไฟเผาใจตน ต้องพึ่งน้ำใสเย็นเช่นธรรมะ คอยราดชะล้างใจใฝ่กุศล ไฟนรกจะมลายคลายทุกข์ทน เพื่อหลุดพ้นสู่นิพพานอันใสเย็น นิพพานในใจเราจึงเริ่มก่อ รู้จักพอ รู้จักวาง ห่างทุกข์เข็ญ โลกนี้มีเพียงธรรมที่จำเป็น เราจึงเห็นรู้แจ้งด้วยแสงธรรม ขณะนี้เวลา 11 นาฬิกา ที่นี่